สื่อมคลาย ขอกราบแทบบาทด้วยรักนิรันดร์ น้ำตาหลั่งพลันจากใจคนไทย แม้เสด็จสู่ฟ้าไกล แต่พระหฤทัยอยู่ในแผ่นดินนี้ ดวงใจไทยทุกดวงขอภักดี ขอถวายรักนี้ นี้ ทองจังหวัดเชียงใหม่ในปัจจุบัน ท่านกำลังรับฟังสถานีวิทยุสาธารณะจังหวัดเชียงใหม่ คลื่นพัฒนาคุณภาพชีวิต FM 92.25 เมกะเฮิรตซ์ บริหารและจัดการโดยวัดป่าแดงมหาวิหาร ส่งกระจายเสียงจากเลขที่ 71 หมู่ที่ 14 บ้านใหม่หลังมอ ตำบลสุเทพ อำเภอเมือง จังหวัดเชียงใหม่ รหัสไปรษณีย์ 50200 หมายเลขโทรศัพท์ 0818815690 052000636 ถึง 7 ท่านผู้ฟังตังหลายทุกท่านทุกคน วันนี้รายการปกิณกะแห่งธรรมะ ณ ตางสถานีวิทยุแห่งนี้ และมีเป๋นประจ๋ำทุกวัน ในเวลานี้ อาตมาภาพตุ๊เจ้า วัดหนองตองหางดง จังหวัดเชียงใหม่ มาปบมาปะกับญาติกับโยม เป๋นประจ๋ำ รายการนี้ญาติโยมเป๋นรายการสด เป๋นรายการสด อย่างใดก็ต๋ามต้องขออนุโมทนาขอบใจ๋ ต่อคุณโยมเจ้าหน้าตี้ทุกท่านทุกคน ตี้อำนวยความสะดวก ถ่ายทอดเสียงธรรมะ ไปเถิงปี้น้องประชาชนญาติโยม ตี้ชอบฟังกั๋น จะต้องขออนุโมทนา ปู๋จาน้ำจิตน้ำใจ๋ของญาติของโยม ตี้ติดต๋ามรายการนี้ มาด้วยดีตลอด เอาละ ต้านตังหลาย สิ่งตี้ทำเป๋นกิจเป๋นประจ๋ำ นั่นก็คือไหว้พระสวดมนต์ อาตมาได้กล่าวไว้บ่อยครั้งว่า เฮาจะไหว้พระกราบพระห้าครั้ง ต๋อนนั้นไปก็เป๋นก๋านสวดบทพระคุณ ธรรมคุณ และสังฆคุณ ตั้งใจ๋พร้อม ในก๋านตี้จะต้องไหว้พระสวดมนต์ต่อไป อะระหังสัมมาสัมพุทโธภะคะวา พระผู้มีพระภาคเจ้า เป๋นพระอรหันต์ ดับเพลิงกิเลสเพลิงตุ๊กข์สิ้นเชิง ตรัสรู้ชอบได้โดยพระองค์เอง พุทธังภะคะวันตังอะภิวาเทมิ ข้าพเจ้าอภิวาทพระผู้มีพระภาคเจ้า ผู้รู้ผู้ตื่นผู้เบิกบาน กราบพระพุทธ สวากขาโตภะคะวะตาธัมโม พระธรรมเป๋นธรรมตี้พระผู้มีพระภาคเจ้าตรัสไว้ดีแล้ว ธัมมังนะมัสสามิ ข้าพเจ้านมัสการพระธรรม กราบพระธรรม สุปะฏิปันโน ภะคะวะโต สาวะกะสังโฆ พระสงฆ์สาวกของพระผู้มีพระภาคเจ้า ปฏิบัติดีแล้ว สังฆังนะมามิ ข้าพเจ้านอบน้อมพระสงฆ์ กราบพระสงฆ์ มาตาปิตุคุณัง อะระหัง วันตามิ ข้าพเจ้ากราบวันตา บิดามารดาผู้มีพระคุณด้วยความเคารพ กราบ อาจาริยะคุณัง อุปัชฌายะคุณัง อะหัง วันตามิ ข้าพเจ้ากราบวันตา ครูอาจารย์ พระอุปัชฌาย์ผู้มีคุณด้วยความเคารพ กราบ นะโมตัสสะ ภะคะวะโต ขอนอบน้อมแด่พระผู้มีพระภาคเจ้าพระองค์นั้น อะระหะโต ซึ่งเป็นผู้ไกลจากกิเลส สัมมาสัมพุทธัสสะ ตรัสรู้ชอบได้โดยพระองค์เอง นะโมตัสสะ ภะคะวะโต ขอนอบน้อมแด่พระผู้มีพระภาคเจ้าพระองค์นั้น อะระหะโต ผู้ไกลจากกิเลส สัมมาสัมพุทธัสสะ ตรัสรู้ชอบได้โดยพระองค์เอง นะโมตัสสะ ภะคะวะโต ขอนอบน้อมแด่พระผู้มีพระภาคเจ้าพระองค์นั้น อะระหะโต ไกลจากกิเลส สัมมาสัมพุทธัสสะ ตรัสรู้ชอบได้โดยพระองค์เอง พุทธัง สรณัง คัจฉามิ ธัมมัง สรณัง คัจฉามิ สังฆัง สรณัง คัจฉามิ ทุติยัมปิ พุทธัง สรณัง คัจฉามิ ทุติยัมปิ ธัมมัง สรณัง คัจฉามิ ทุติยัมปิ สังฆัง สรณัง คัจฉามิ ตติยัมปิ พุทธัง สรณัง คัจฉามิ ตติยัมปิ ธัมมัง สรณัง คัจฉามิ ตติยัมปิ สังฆัง สรณัง คัจฉามิ อิติปิโส ภะคะวา อะระหัง สัมมาสัมพุทโธ วิชชาจะระณะสัมปันโน สุคะโต โลกะวิทู อะนุตตะโร ปุริสะธัมมะสาระถิ สัตถา เทวะมะนุสสานัง พุทโธ ภะคะวาติ ยันตุนนิมิตตัง อะวะมังคะลัญจะ โย จามะนาโป สะกุณัสสะ สัทโธ ปาปะกะโห ตุสุวินัง อะกันตัง พุทธานุภาเวนะ วินาสะเมนตุ สวากขาโต ภะคะวะตา ธัมโม สันทิฏฐิโก อะกาลิโก โอปะนะยิโก ปัจจัตตัง เวทิตะโพ วิญญูหีติ ยันตุนนิมิตตัง อะวะมังคะลัญจะ โย จามะนาโป สะกุณัสสะ สัทโธ ปาปะกะโห ตุสุวินัง อะกันตัง ธัมมานุภาเวนะ วินาสะเมนตุ สุปะฏิปันโน ภ ภะคะวะโต สาวะกะสังโฆ อุชุปะฏิปันโน ภะคะวะโต สาวะกะสังโฆ ญาญะปะฏิปันโน ภะคะวะโต สาวะกะสังโฆ สามีจิปะฏิปันโน ภะคะวะโต สาวะกะสังโฆ ยะทิฏฐัง จัตตาริ ปุริสะยุคานิ อัตถะ ปุริสะปุคคะลา เอสะ ภะคะวะโต สาวะกะสังโฆ อาหุเนยโย ปาหุเนยโย ทักขิเนยโย อัญชะลีกะระณีโย อะนุตตะรัง ปุญญะเขตตัง โลกัสสาติ ยันตุนนิมิตตัง อะวะมังคะลัญจะ โย จะมะนาโป สะกุณัสสะ สัทโธ ปาปะกะโห ตุ สุปินัง อะกันตัง สังฆานุภาเวนะ วินาสะเมนตุ ยะโตหัง ภะกินี อะริยายะ จาติยา จาโต นะภิจานามิ สัญจิจะ ปะนัง จีวิตา วุโรเปตา เตนะ สัจเจนะ โสตถิ เต โหตุ โสตถิ คัพพัสสะ โพชฌังโค สะติสังขาโต ธัมมานัง วิจะโย ตถา วิริยัมปิติ ปัสสัทธิ โพชฌังคา จะ ตถา ปะเร สะมาธุเปกขะ โพชฌังคา สัตเต เต สัพพะทักขิณา มุนีนา สะมะทักขาตา ภาวิตา บะหุลีกะตา สังวัตตันติ อะภิญญายะ นิพพานายะ จะ โพธิยา เอเตนะ สัจจะวัจเจนะ โสตถิ เต โหตุ สัพพะทา เอกัสสะมิง สะมะเยนะ โถ โมคคัลลานัญจะ กัสสะปัง กิลาเน ทุกขิเต ติสวา โพชฌังเข สัตตะ เทสะยิ เต จะ ตัง อะภินันทิโต วา โรคา มุจจิงสุ ตัง คะเน เอเตนะ สัจจะวัจเจนะ โสตถิ เต โหตุ สัพพะทา เอกะทา ธัมมะราชาปิ เขลัญเยนะ ภิปิริโต จุณฑะเถเรนะ ตัญเยวะ พะนาเปตวานะ สาทะรัง สัมโมทิตวา จะ อะพาธา ตัมหา วุฏฐาสิ ฐานะโส เอเตนะ สัจจะวัจเจนะ โสตถิ เต โหตุ สัพพะทา ปะหินา เต จะ อะพาธา ติณณันนัมปิ มะเหสินัง มัคคะหัตถะกิเลสะวะ ปัตตานุปัตติธัมมาตัง เอเตนะ สัจจะวัจเจนะ โสตถิ เต โหตุ สัพพะทา สักกัตโต พุทธะรัตะนัง โอสะถัง อุตตะมัง วะรัง หิตัง เทวะมะนุสสานัง พุทธะเตเชนะ โสตถินา นัสสันตุ ปัททวา สัพเพ ทุกขา วุปาสะเมนตุ เต สักกัตโต ธัมมะรัตะนัง โอสะถัง อุตตะมัง วะรัง ปะริลาหุปะสะมะนัง ธัมมะเตเชนะ โสตถินา นัสสันตุ ปัททวา สัพเพ พยา วุปะสะเมนตุ เต สักกัตโต สังฆะรัตะนัง โอสะถัง อุตตะมัง วะรัง อา หุเนยยัง ปาหุเนยยัง สังฆเตเชนะ โสตถินา นัสสันตุ ปัททวา สัพเพ โรคา วุปัสสะเมนตุ เต นัตถิเม สรณัง อัญญัง พุทโธ เม สรณัง วรัง เอเตนะ สัจจวัจเจนะ โหตุ เต ชยมังคลัง นัตถิเม สรณัง อัญญัง ธัมโม เม สรณัง วรัง เอเตนะ สัจจวัจเจนะ โหตุ เต ชยมังคลัง นัตถิเม สรณัง อัญญัง สังโฆ เม สรณัง วรัง เอเตนะ สัจจวัจเจนะ โหตุ เต ชยมังคลัง อัตถิ อุณัสสะ วิจโย ธัมโม โลเก อนุตตโร สัพพะสัตตา หิตัตถายะ ตัง ตวง กัณหาหิ เทวะเต ปริวัชเช ราชาตันเต อมนุสเสหิ ปาวะเก พยัคเข นาเข วิเส ภูเต อะ กาละมรเณนะ วา สัพพัสสมา มรณะมุตโต ตะเปโต กาละมะริตัง ตัสเสวะ อานุภาเวนะ โหตุ เทโว สุขี สัตถา สุทธาสีลัง สมาทายะ ธัมมัง สุจริตัง จเร ตัสเสวะ อานุภาเวนะ โหตุ เทโว สุขี สัตถา ลิขิตัง จินติตัง ปูชัง ธารณัง วจนัง ครุง ปะเรสัง เทสนัง สุตวา ตัสสะ อายุ ปวัตตติ ติ ภวัตตุ สัพพะมังคะลัง รักขันตุ สัพพะเทวตา พระพุทธานุภาเวนะ สัทธา โสตถี ภวันตุ เต ภวัตตุ สัพพะมังคะลัง รักขันตุ สัพพะเทวตา สัพพะธัมมานุภาเวนะ สัทธา โสตถี ภวันตุ เต ภวัตตุ สัพพะมังคะลัง รักขันตุ สัพพะเทวตา สัพพะสังฆานุภาเวนะ สัทธา โสตถี ภวันตุ เต โดยบทพุทธานุภาพ ธัมมานุภาพ สังฆานุภาพ บทสาธยายมนต์อันศักดิ์สิทธิ์ โพชฌังคปริตร ยันตุนิมิตตัง ยะโตหัง บทสักขะตั๋ว นัตถิเม อัตถิ อุณัสสะ วิจโย บทสวดมนต์สิ่งเหล่านี้ อาตมาภาพขอถวายเป๋นพระพรชัยมงคล แด่สมเด็จพระเจ้าลูกยาเธอเจ้าฟ้าจุฬาภรณ์ ขอหื้อพระองค์นั้นจงทรงหายจากอาการพระประชวร มีพระสุขภาพพลามัยอันแข็งแรง ทรงมีพระเกษมสำราญในการทรงงาน ทรงมีพระชนมายุยิ่งยืนนาน ได้ 120 พระพรรษายิ่งๆ ขึ้นไป ขอถวายพระพร โดยพุทธานุภาพ ธัมมานุภาพ สังฆานุภาพ บทสวดอันศักดิ์สิทธิ์นี้จงมาปกป้องคุ้มครองรักษา ยังตนตั๋วแห่งข้าพเจ้าและญาติโยมตึงญิงตึงจาย แม่นว่าได้ทรงโรคาพยาธิอันร้ายอันหนักในสรีระร่างก๋าย กิ๋นยาก็บ่หาย หมอยาก็บ่หาย ขอคุณแห่งพระพุทธ พระธรรม พระสงฆ์ มนต์ศักดิ์สิทธิ์จงมากำจัดโรคภัยไข้เจ็บต่างๆ เหล่านี้ในสรีระร่างกาย หื้ออันตรธานสูญหาย มีสุขภาพก๋ายใจ๋อันแข็งแรง แม่นว่าต๋นข้าพเจ้าและญาติโยมจักเดินตางไปเหนือใต้ตกออกไก๋ใก้ตุ๊กสลอกตุ๊กก่อง ไปก็หื้อมีชัย กลับมามีโชคมีลาภ อยู่ปราศจากภัยพิบัติต่างๆ บ่ว่าโจรภัย อัคคีภัย วาตภัย อุทกภัย โรคาภัย อุบัติภัย อย่าได้มาใก้มากาย อย่าได้เกิดมีมา มีความสุขก๋ายสบายใจ๋ จ๋ำเริญด้วยสติและปัญญา บ่ตั้งตั๋วต๋นอยู่ในความประมาท หื้อจ๋ำเริญไปด้วยกิจก๋านงาน ก๋านค้าก๋านขาย ก๋านงานต่างๆ หื้อเจริญยิ่งยิ่งขึ้นไป สมปรารถนา ธรรมวุฒิสี่ประก๋านจงบังเกิดขึ้น คืออายุ วรรณะ สุขะ พละ เหมือนกั๋นจุผู้จุคนด้วยเทอญ กรมอุตุ กรมอุตุได้ประกาศบอกตักเตือนว่าระวัง เรื่องฟ้าเรื่องฝน เรื่องตังบน ถ้ามันมาแล้วมันก็เดือดร้อนเหมือนกั๋น ถ้ามันหนักก็ตุ๊กข์หนัก ถ้ามันยังแคนน้อยเบาหนักหนา ป้าป้านก็ปอสู้ไหว นับตั้งแต่ตะวันวามาจ๋นเถิงปัจจุบัน โอ้โห 24 ชั่วโมง ญาติโยม อาตมาก็ผ่านมา โยมก็ผ่านได้ และต้องผ่านต่อไปเถิง 120 ปี๋ นับตั้งแต่ตะวาจ๋นเถิงปัจจุบันนี้ ญาติโยม ตะวานี้ฉันเจ๊าแล้วก็ขึ้นไปในเมืองเชียงใหม่ ไปหยัง เอาเทปไปส่ง เอารายก๋านธรรมะไปส่งสถานีต่างๆ กลับมาวัดมานั่งสนทนาธรรมกับคุณโยม ต๋อนบ่ายก็บ่ได้ไปไหน อยู่วัดอยู่วา จ๋นเถิงค่ำเถิงคืนก็พักผ่อน ก็มาจ๋นเถิงปัจจุบัน ปี้น้องญาติโยมบ้านก๋างสารภี วันตี้ 19 8 โมงเมื่อคืนปะกั๋นเน่อ งานขาวดำนะ ครูบาวัดบวกคกเป๋นคนนิมนต์ลอ บ้านก๋าง บ้านก๋างเน่อ ปะกั๋น เวลา 8 โมงเมื่อคืน วันตี้ 19 ปี้น้องญาติโยมต้านผู้ฟังตังหลาย ตะวันซืนนี้ ก็ได้อู้ได้จ๋ากับโยมตี้เปิ้นมาทำบุญ เน็ตเหมือนกั๋นเนาะเฮ้ย เปิ้นถามว่า บุญนั้นมันมีลักษณะอย่างใด ถามจ๋นปอแก๊นเหมือนกั๋นนะ อาตมาก็นั่งสนทนาก่อนจะตอบ ก็บอกว่า ห้ามเจื้อตุ๊ลุงเน่อ หื้อฟังหูไว้หู หื้อใจ๊สติและปัญญาตรึกตรองพิจารณาดีๆ บุญนั้นน่ะ ถ้าจะอู้กั๋นไปต๋ามภาษาต๋ามความกึ๊ดก็คือความสุขใจ๋ คนมีบุญก็คือบ่มีบาป เพราะบาปมันตุ๊กข์ บุญนั้นมันสุข แต่ก๋านกระตำนั้นน่ะ มันอยู่ตี้เจตนาของแต่ละบุคคล ถ้าเอาตั้งใจ๋ทำแต๊ เหมือนโยมมาวันนี้ตั้งใจ๋ออกบ้านออกจองมา เพียงแต่นึกว่าวันนี้จะไปกระตำบุญตี้วัดหนองตอง และโดยบ่ได้นัดหมายกับอาตมาภาพ โยมก็บอกว่า สาธุ ขอปะหลวงพ่อกำเต๊อะ สาธุ ขอปะ มาปะก็ดีอกดีใจ๋ มีความสุขใจ๋ได้ปบได้ปะ ได้กิ๋นได้ตานร่วมกั๋น อาตมาก็ได้ปั๋นปอนหื้อโยม อายุ วัณโณ สุขัง พลัง โยมก็สาธุ รับรู้ รับทราบ ยอมรับในสิ่งเหล่านี้ อาตมาก็ถามว่าโยมทำแล้วฮู้สึกเป๋นจาใด สบายใจ๋เจ้า สบายใจ๋ครับ หลวงป้อ อันเมียผมนี่มันชอบทำบุญ ไปตานกู้ตี้กู้ตางอะ เออ จะไปว่าอย่างอั้นเนอะ กู้ตี้กู้ตางนี่ระวังเนอะ เดี๋ยวเนี้ยไปเลย ต้องดู ทำบุญก็ต้องดู ซื้อผ้าซื้อหยังเขาก็ต้องดูเนื้อ แต่สีนะชอบอย่างไรก็สุดแล้วแต่ แต่เนื้อมันสำคัญ ก๋านกระทำบุญเนี่ย เพื่อความเข้าใจ๋ง่ายๆ ในหลักตางพุทธศาสนาเฮาอู้อย่างง่ายนะ ก็มีอยู่สามประก๋านตวยกั๋น เมื่อเฮานึกเถิงเหตุของบุญ บุญก็คือก๋านกระทำความดีทุกอย่าง บ่ว่าตางก๋าย เฮามีศีล ฮักษาก๋ายหื้ออยู่ปกติ บ่ฆ่าสัตว์ตัดจีวิต บ่ข่มเหงสัตว์ บ่ทรมานสัตว์ บ่ลักจก บ่โลภ บ่โกงของใผ เฮาบ่ได้นอกใจ๋คู่ครองสามีภรรยา ย่อมว่าเป๋นสุขของเฮา มีความสุข มีความสงบ มีความภาคภูมิใจ๋ว่ากูแน่ ก๋ายเฮาใสสะอาด เฮาก็ม่วนอกม่วนใจ๋ละ ภูมิใจ๋ วาจ๋าเฮาก็อู้ในตางตี้ถูก เป๋นวจีสุจริต เฮาบ่ด่าใผ บ่ว่าหยังหื้อใผ บ่พูดเท็จ บ่พูดปด บ่โกหก บ่ตอแหล บ่ติฉินนินทาเล่าหน้าจ๋าขวนใผ สบาย เฮาก็สงบ เพราะก๋ายก็ปกติ วาจ๋าเฮาก็ปกติ ใจ๋เฮาก็บ่อิจฉาริษยาใผ บ่โลภ บ่โกรธ บ่หลง ได้ก็เอา ได้ก็แล้วไป พึงพอใจ๋ในสิ่งตี้ได้ สิ่งตี้มี สิ่งตี้เกิด แต่เป๋นคนขยันขันแข็ง บ่เกียจคร้าน เหมือนป้อออกแม่ออกเนี่ย สองคนตี้มาเนี่ย เนี่ย อย่างตึงวันนี้ก๊า ก็เลยถามว่าก๊าได้กำไรนักก่อ ก็มาปออยู่ได้ครับหลวงป้อ เออ น่าบุญสูงของ อยู่ได้ อยู่ได้นั้นดี เพราะอยู่มันยังได้เนาะ ถ้าอยู่บ่ได้แล้วมันก็ยังลำบากหน่อย อยู่ได้อย่างนี้น่าบุญ ถ้าพอใจ๋จะได้นักได้น้อย เฮาก็มีความสุข เพราะเฮามีความโลภ แต่หื้อขยัน จะไปโกรธ จะไปเกลียด จะไปอาฆาตพยาบาทมาดร้ายคนนั้นคนนี้ บางคนนี่โขดหื้อตุ๊เจ้าไปวัด ไม่ได้เกี่ยวข้องอะไรใดๆ กันทั้งสิ้น พระเจ้าบนวิหารเปิ้นจะด่าโยมสักเตื้อ ฉะนั้นโขดหื้อใผก็ต๋าม โขดหื้อป้อ โขดหื้อแม่ โขดหื้อลูกหื้อเต้า โขดหื้อปี้น้องเดียวกั๋นเนี่ย เปิ้นป๊องเดียวกั๋นเนี่ย ต๋ายกูดึ้มไปเผาผีมึง ถ้ากูต๋ายมึงมาทำมา หลวงปู่เสี้ยงจินลาภกะ ญาติโยมต้านตังหลาย จะไปอาฆาตพยาบาทดี เฮาบ่อาฆาตพยาบาท เฮาก็สุขใจ๋ บ่ลุ่มบ่หลงในกามคุณ บ่เป๋นคนหูเบาเจื้อง่าย โดยเอาเหตุเอาผลว่า ฉะนั้นบุญเนี่ย มันเกิดง่ายเหมือนกั๋นนะ บ่ได้ลงทุนเฮาก็ได้บุญละ สอง เมื่อว่าเถิงผลของบุญ บุญก็คือความสุขความเจริญ เฮาเป๋นคนดีมีศีลมีธรรม ก๋ายก็ดี วาจาก็ดี ใจ๋ก็ดี ญาติโยม ความสุขความสงบก็เกิดขึ้น สงบรอบก๋าย สุขรอบก๋าย ปี้น้องจาวบ้านคนนั้นคนนี้หัน โอ้ เปิ้นใจ๋บุญแต๊ เปิ้นบ่ขี้จิเนาะ เปิงเปิ้นมี เปิงเปิ้นหิมาก๊าขึ้น ซึ่งเป๋นคนใจ๋บุญ ผ่อใบหน้าเปิ้นอิ่มเอิบไป มันบ่ตุ๊กข์ตะ เนี่ย มันบ่งหื้อคนตังหลายได้ฮู้ได้หัน อย่างโยมมาเนี่ยสองคนเนี่ย อาตมาผ่อแล้วใบหน้าอิ่มเอิบ ก้าวเข้ามากราบแล้วบอกว่าดีใจ๋ตี้ได้พบหลวงป้อ ยิ้มตึงสองคนน่ะ เนี่ย บุญเกิดขึ้นแล้ว มีความสุขไหมก็ครับผม ญาติโยม แล้วเมื่อว่าเถิงสภาพจิตใจ๋ของคนตี้ทำบุญนั้นน่ะ บุญก็คือทำหื้อจิตใจ๋ผ่องใสสะอาด เพราะเฮาทำด้วยเจตนา ด้วยศรัทธาอันบริสุทธิ์ และทำแบบถูกต้องโตย ญาติโยม มันทำจิตใจ๋หื้อผ่องใส เมื่อใจ๋ผ่องใส ใจ๋สะอาด กายก็สะอาด แสดงออกมา ตางก๋ายก็สะอาด ตางวาจาก็สะอาด เพราะใจ๋มันสะอาด ใจ๋มันผ่องใส มีแสงจ้า คือแสงแห่งบุญ ผลแห่งบุญ ฉะนั้นลักษณะของบุญนี่ เฮามองเนี่ย เฮาตึงจะหัน ถ้าเฮาทำ เฮาก็จะหันเนาะโยมเนาะ เฮาจะหัน อันนี้ฝากไว้เป๋นข้อคิด วันตี้ 7 กันยาบ่ลืมเนาะ วันเกิดตุ๊ลุงนะ อายุได้ 80 ปี๋นั่นน่ะเนาะ เออ ทำบุญไว้เมื่อบ่ต๋ายเนี่ย ถ้ามันต๋ายแล้วใผจะทำบ่ทำก็สุดแล้วแต่เด้อ เมื่อมีจีวิตเฮาจะได้ฮู้ได้หันว่าใผมาร่วมมาพ่อง ใผมากิ๋นมาตานกับเฮาพ่อง เฮาได้ทำบุญเนี่ย มันม่วนอกม่วนใจ๋ ต๋ายไปแล้วนอนจัดลาดอยู่ในโลงบุ้นเนี่ย อู้ใผก็บ่ได้ อันนี้มันอู้ได้ลูกญาติโยม ยังมอบของขวัญน้ำจิตน้ำใจ๋หื้อกั๋นอยู่ เอาละ อย่าไปลืมเด้อ วันตี้ 19 เมื่อคืนเฮาปะกั๋นเนาะ ตี้บ้านก๋างสารภี หลวงปู่วัดบวกคกนิมนต์ไปเตสน์ในงานขาวดำ อายุ วัณโณ สุขัง พลัง ปบกั๋นใหม่โอกาสหน้า เจริญพร สวัสดีครับท่านผู้ฟังที่เคารพ ทางสายเอกดำเนินรายการโดยพระประชานาถมุนี เจ้าอาวาสวัดดอนจั่น เจ้าคณะอำเภอกัลยาณิวัฒนา จังหวัดเชียงใหม่ ท่านมีธรรมะเมตตากล่าวธรรมะดังนี้ ถ้าเราฝึกฝนจิต อบรมจิต เราก็จะเป็นผู้ที่ไม่มีเหตุผล กับสิ่งที่เราสัมผัสรู้สึก รู้เฉยๆ ว่ามันร้อน ว่ามันหนาว ว่ามันเย็น ความร้อน ความหนาว ความเย็นไม่สามารถทำให้กายของเรา ทำให้จิตของเราสะเทือนและหวั่นไหวได้ ในพวกเราทั้งหลาย เรามาฝึกจิต เรามารักษาจิต เรามาส่งเสริมจิต เรียกว่ามารักษาและส่งเสริมรักษา มารักษาจิต แล้วก็มาส่งเสริมให้จิตได้เกิดการพัฒนา สืบเนื่องต่อเนื่อง เนี่ย พวกเราต้องพิจารณา เราที่คนส่วนมากที่ขาด เรียกว่าขาดสติ หรือจิตเป็นจิตของผู้ไม่รู้ ก็จะให้ความสำคัญคำว่าสมบัติปัจจัยสี่ ให้ความสำคัญว่าลูกของเรา ภรรยาของเรา ไปให้ความสำคัญสิ่งเหล่านี้ แต่พวกเราทั้งหลาย พ่อแม่ สามี ภรรยา ลูก ไม่สำคัญเท่ากับจิต จิตมันสำคัญกว่า สิ่งที่เราควรรู้ก็รู้เรื่องจิต จิตมันเป็นสิ่งที่น่ากลัว เป็นพระพุทธเจ้าได้ นั่นคือสุดยอดของจิต จิตมันเป็นโจรได้ เห็นไหม พวกเราทั้งหลาย จิตมันเป็นโจรได้ จิตเป็นพุทธเจ้า เพราะจิตได้รับการฝึกฝนอบรม จิตที่เป็นโจรไม่ได้รับการฝึกฝนอบรม หรือได้รับการอบรมฝึกฝน ก็คืออบรมเป็นเครื่องสิ่งที่เป็นอธรรมทั้งหมด รับรู้เรื่องสิ่งที่เป็นอธรรม มันไม่ได้รู้เรื่องธรรมะ ปรมัตถ์ของธรรม แต่พวกเราต้องมีสติ พิจารณาว่า สิ่งที่เราควรรักษาก็คือจิต นะ สิ่งที่เราควรรักษาคือจิต สมบัติยังไม่สำคัญ พ่อแม่ไม่สำคัญเท่ากับจิต ถ้าคนในครอบครัวฝึกจิต จิตทุกคนเป็นจิตผู้รู้ ครอบครัวนั้นบ้านหลังนั้นก็สงบสุข เรียกว่ากินมีความสุข นอนมีความสุข ตื่นมีความสุข ประกอบอาชีพปฏิบัติหน้าที่มีความสุข นั่นแหละคือจิตของผู้รู้ จะเป็นเช่นนั้น เป็นแบบนั้นนะท่านทั้งหลาย จิตผู้รู้ก็จะเป็นเช่นนั้น ไม่เกิดอาการ ไม่สำแดงอาการใดๆ ทั้งสิ้น จิตผู้รู้จะเกิดคำว่าสงบนิ่ง โดยเฉพาะจิตสงบ กายสงบนี่ มันทำให้เรามั่นคง รับรู้สิ่งต่างๆ ละเอียดถี่ถ้วน แต่ถ้าจิตเราเป็นจิตผู้รู้ จิตมันจะสงบ ดังคำว่าสงบมากเท่าไหร่ เราก็เห็นความจริงความทุกข์อย่างละเอียด เหตุความสงบเกิดขึ้นมากเท่าไหร่ เราก็จะเห็นความสุขที่มันเกิดความละเอียด ในพวกเราทั้งหลาย คำว่าละเอียดจะเกิดขึ้น เมื่อความละเอียดเกิดขึ้นแล้ว พวกเราต้องพิจารณาต่อ เพราะความละเอียดเหล่านี้จะ